ก็แป๋งเก่ง เก่ง เก่ง ฝีมือละเอียดนะเนี่ย งามเลย เออ ศรัทธาญาติโยม วันนี้ปามาแอ่วเมืองเป้าเน่อ นี่ สาวเมืองเป้า ผลีผลอ โยมแม่หยังก่อ โยมแม่หยังก่อ แม่ขันแก้ว ปุ้นเหรอ อุ้ยน้อย แม่จันเพ็ญเนาะ แม่จันเพ็ญนามสกุลหยัง อ๋อ งามชื่น งามจื้น งามจื้น แม่น้อยอายุเต้าใด 74 เจ้า 74 เจ้า ยังก่ำเถิงแล้วว่า สัก 62 แล้วว่า หน้าน้อยนี่ แม่จันเพ็ญเต้าใด ดู โอ้ ยังแก่เฒ่าหมู่นี้นี่ 80 โอ้ 80 ก็บอกสัก 70 อู้กับอี่ป้อตะกี้ว่าคนนั้นบ่าเดี่ยวนี้มัน ก่อน 60 นี่สิเฒ่า เฒ่าอีกแล้ว เดี๋ยวนี้ 80 90 ยังหน้าจื้นอยู่ อี่แม่ยังหน้ายังครับ มันจะเถิงเนี่ย ใช่นะ อันนี้เต้าใด แม่บุญไลนี่ 73 เข้ามานี่เจ้า ฮะ แม่บุญไลนี่เป๋นคนกล้าแสดงออก หลานสาวเหรอ กล้าแสดงออกก่อ ฮะ เป๋นจ้างฟ้อน ทำกิจกรรมไหมลูก แม่ของแกเสีย อี่น้องอะเสียไปแล้วนะ เจ้าบ่ได้ไปบอกเขาประเสริฐสักกำอะ โอ้ โอ้ย โอ้ เดี๋ยวจะกึ๊ดเหมือนตึงหมอออก ท่านพระครูว่ากับท่านพระครูช่วยเจ้า โอ้ อี่น้องอายุ 34 แต่ท่าน อ๋อ แม่แกนี่นะ เดี๋ยวนี้แม่ต้องรับผิดชอบหมดเนาะ เจ้า ป้อเหรอ ป้อเปิ้นเหรอ ป้อก็ไปละ เตียวก็เตียวเนี่ย ไม่ใช่ ไม่ใช่ ป้อของอีหล้า ป้อของอีหล้ามีพุ้นบ้าน บ้านป่าหวายเจ้า ส่งเสียอีหล้าอยู่ก่ะ อีหล้า ดูแลอยู่ กับแม่ก็เสี้ยงตัวเนี่ย โอ้ ดี เอา ลงไป ขยันเฮียนน่ะลูกละ เออ หื้อเป๋นตี้เปิ้งตั๋วเองหื้อได้ อันนั้นเปื้อนกั๋น เจ้า เปื้อน ฮะ บ้านกั๋นฮะ บ้าน อ๋อ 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 เจ้า อีน้องอยู่ด้วยพ่อมัน โอ้ อ๋อ มาแอ่วหาเนาะ เจ้า มาแอ่วหา โอ้ ดีก่ะ เออ สู้ๆ เนาะ ชีวิตมันแน่นอน เจ้า เจ้า ชีวิตคนเฮา ก๋านอยู่ก๋านไป ใผก๋ำหนดบ่ได้สักคน อันนี้เปิ้นสานแก่นเต้าใด แก่นนี่ 4 บาทเกิ่งเจ้า โอ้ แล้วก็ ถ้า 100 เส้นเนี่ยได้สามแก่น แล้วก็หักค่าต่อเหลือ 10 เออ 12 เกิ่ง โอ้ เหลือ 5 บาทเกิ่ง เออ สามแก่นนี่นะ ถ้านั่งเนี่ยแต๊ๆ ได้วันเต้าใด ให้แม่ลุกมาสานหมอก ท่านพระครูวรธรรมนาเนี่ย แม่จะโทรอู้เปิ้นมาเจ้า แม่ก็นั่งทานก๋วยเนี่ยจ้ะ เออเนี่ย ได้ต๋ามสามแก่นสี่แก่น แม่เจ้ามาหาเจ๊โมง เจ้า เจ้าก็เตศน์เนาะ เรื่องอันเนี้ย พญางัวเนาะ เจ้าเนี่ยเนาะ เออ สุกโลเนี่ย ม่วนนะ เปิ้นเตศน์นะเนาะ ม่วนคือตน เออ เออ บุญนะ ว่าใด ว่าใด บ้านแม่น้องสำเตี้ยวไหนกันเนาะ บ้านไหนกัน เออ หลวงปู่ดอย ในไลน์จะหันหุบเนาะ ในไลน์อะ ใช่ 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 มีหลาย มีหลายกั๋นกะ อ๋อ แต่คืน แต่คืนแม่น้อยก็เปิดโทรศัพท์เครื่องแถมอันนะ เฮ้อ แม่ฟังน่ะ ฟังทัน เออ แม่น้อยมานี่กะเฮียงแล้ว โทรมาหากั๋นน่ะ โทรมาหากั๋น เปิด เออ ดู เออ เครื่องตี้โทรนี่เนาะ เออ อ๋อ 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 อันนี้มันเป๋นเข่งน้ำอ้อยนะ ก็ว่าเข่งยา ตี้เปิ้นใส่กะหล่ำผักกาดอะ อ๋อ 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 คนเจียงดาวเปิ้นเนี่ยตอกเนี่ยเอามา นี่นะ คนเจียงดาวเอามาหื้อล่ะ เจ้าแม่ ไหว้สาเจ้า ตอนนี้ท่านอยู่ไหนเจ้า บ้านหนองป่ามันแม่ มาหาแม่บุญไลนี่ โอ้ย อย่ามาเบยอะ โอ้ย เข้าวัดตุ่งหลวงก่อนเจ้า ฮะ จะนอนป่าจ๊าตุ่งหลวงวันเนี้ย อ๋อกะ โอ้ สาธุ โมทนาสาธุ ท่านได้เจอพระ ตะกี้ได้เจอพระอาจารย์ก่อเจ้า เจอกั๋นแล้ว โอ้ ถูกใจ๋กั๋น ไปเถอะ เปิ้นจวนนอนวัด บอกว่าเที่ยวนี้นอนบ่ได้แต่อีกอะ อ๋อ แล้วท่านจะกลับมานอนตี้อันป่าจ๊าวัดตุ่งหลวงเนาะ เจ้าแม่ ผ่อแล้วเปิงใจ๋ ตะกี้หันใส่หมับกำเปิงใจ๋ ใส่หมับกำ โอ้ สาธุ โมทนาสาธุเจ้า จะได้สนทนาธรรมกับท่านพระครูเนาะ เออ แต่ว่าบ่ได้ไปหา เบิดก่อนจะปฏิบัติธรรมคนเดียวป่าจ๊าน่ะ อ๋อ เจ้า เจ้า ไปละ เออ เออ ก็มาเจ๊า มาเจ๊าก็เจอกั๋นอยู่ก้าเนาะ เออ ได้ไลน์ได้หยังกั๋นละ วันพูกก็บิณฑบาตออกไปเลย อ๋อ เจ้า เจ้า อนุโมทนานะเจ้า เจ้า เจ้า สาธุในบุญกุศลนะเจ้าเนาะ เจ้า แล้วก็ท่านพระอาจารย์เดินกับเจ้า ตอนนี้ช่วงนี้เดินเนาะ เออ ไปเดินอย่างอี่ป้อตวยก้นแทบๆ อี่ป้อไหน ป้อรัตน์นะกะ เอา ป้อรัตน์ขับรถตวยกะ ขับรถมาส่งมาหาบ้านแม่บัวไล อันเป๋นอย่างเป๋นเรื่องตลกมากเลยอะ ก๋ายเป๋นว่าสองคนตี้อันเฮามีธุระจะไปหาเปิ้นนี่ เปิ้นเป๋นเปื้อนเก่า เป๋นคนฮู้จักกั๋นเก่ากับป้อรัตน์อะ โอ้ บ่กึ๊ดบ่ฝันว่าจะ นี่ก็ เจ้า ดีละ ดีละ น่า วันบุญ เดี๋ยวนี้ไปช่วยป้อรัฐเนาะ ป้อรัฐมาส่ง เดี๋ยวก็จะเอาไปส่งลงป่าจ๊ามัน โอ้ เจ้า โมทนาสาธุนะเจ้า นะกะ กราบไหว้สาเจ้า ท่าน สาธุ ท่านมหา กราบไหว้สา สาธุเจ้า สาธุเจ้า เจ้า โมทนาสาธุเจ้า เออ อันนี้ก็ติดตา เรื่องตัณหาสามเง้าอะ สุจิน ตัณหาสามเง้านั่นนะ สุจินนั้น ถ้าทำล่ะ อ๋อ สุจิตานุรักษ์ ใจ้ ใจ้ ม่วน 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 เออ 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 แล้วก็สาวากะ สาวา เออ พอดีหลานน้องนี่แม่นี่ต๋ายอยู่เมืองฝางพุ้นนะ ไปแล้วก็พอดีกำมาลูกก็มาแว่แอ่วพอ อ๋อ ลูกนี้ไปฝางนี่มันไก๋เนาะ ไก๋ก่ะ ไก๋ก่ะ 150 กิโลเหมือนกั๋น เดี๋ยวประมาณ 45 นั่นเดินไปแล้วอะ เสียงเปิ้นนุ่มไปไหม เสียงเปิ้นกว้าง เปิ้นนุ่ม เสียงเปิ้นกว้างนุ่ม อ๋อ โหลดไว้อีก โอ้ เนี่ย ฟังแต่ฟังว่า ฟังถ้าท่านบ่รับบ่ติดรายก๋านนี่เฮาก็บ่รับ แล้วลูกนี้ยังต่อไปหาชั่วโมง อ๋อ เออ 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 เป๋นเดือนนี่บ่ติด เป๋นเดือน เพราะมันบ่จ๋ำเป๋นท่าน เขามีธุระหยังเนาะ ธุระก็เล่นบ้างเนาะ มาอีกก็ธรรมดานะ เจ้า อ๋อ ดีก่ะ แต่ต้องฟังนะมันยากนะท่าน ถ้าเข้าตี้นอนแล้วไหว้พระหยังแล้วมันต้องเปิดวิทยุแล้วฟังขึ้นดารุณีเตรียมไว้ เออ โอ้ ดารุณีนี่ได้บุญเกินจะ แล้วก็เนาะ เจ้าก็ฟังตี้บ้านกรุงบัวบานอะ เออ ถ้ามีแกนี่ มันสถานีมันกว้างอย่างอี้นะ แม่น เนี่ย โอ้ เราก็ถ่ายมาเปิ้นเปิดซอม่วนบ่ทันอะ เออ ขอซอก็ม่วน ฟังโดยหลับโดย แต่คืนนั้นไอ้จันติ๊บ เออ ซอ จันติ๊บพนีล่ะ จันติ๊บกับไอ้น้องผ่องพันธุ์ หลงหลับไปคืนเดียว โอ้ กันถ้าฟังอันที่เจ้าวัดหางตำท่าน จะถือเตะเนาะ หลวงปู่วัดหางตำ โอ้ เป๋นวัด ปล่อยมันเนาะ อันวันพระตี้ 1 ของเดือนนี่เปิ้นบ่ออกเนาะ เป๋นพระตี้สองกับตุ๊ลุงเฮานั่นเนาะ พระครูนิวิฐ พระครูนิวิฐศีลสังวรนี่นะ เจ้า กราบท่านก่อนลูก ไปละ เออ สาวน้อย สาธุบุญฮักษานะลูกนะ เจ้า สาธุ โอ้ คนเก่ง ดีละ เออ เออ ลูกสาวมันอยู่ก็เลี้ยงหลานเนาะ มันมีความสุข ลูกตั๋วใหญ่ ฟังอย่างนี้นะ แม่มีเจ๊ห่มคน โอ้ ป้อจาย โอ้ ไปอยู่เจ๊ห่ม บ้านไหน แกแต่งงานนะ บ้าน เจ๊ห่มเนาะ เป๋นบ้านอะหยังแม่ก็ลืมถามอะ เออ แกก็เยียะก๋านอยู่โรงงานโม่ปูนน่ะ อ๋อ โรงปูน โรงปูนบ้านสา ตั๋วใหญ่นี่อยู่ภาค 5 นี่แม่ ตั๋วใหญ่นี่อายุ 53 53 เกิน 15 น่ะ มัน บ่าเดี่ยวนี้ลูกแม่ก็ 54 ละ เกิด อุเทน 16 ก็คือ 16 เนาะ 52 ก็ 16 53 เข้ามาเนี่ยลูก 53 แล้วกะ เออ ก้านว่าลูกบ่าว 52 เออ ได้คนสูงมากเลย แต่กี้ท่านบ่ได้แวะวัดหนองปะมันก่ะ ท่านประเสริฐอะ ได้แวะ เปิ้นต๋ายน่ะ ลุงรัฐก็ฮู้จักดีเนาะ เออ ได้ปลา เปิ้นนั้น นี่แหละกะ เปิ้นประชุมเพลิงแล้วกะ แล้วว่า ประชุมเพลิงวันตี้ 22 ธันวาแล้วเหรอ ตี้ก็ตี้แม่อู้อะ ตี้แม่อู้ท่านฟัง แม่ก็บิดดอกนี่ไปใส่อันเจ๊กัน เอาขวดน้ำใส่ไปเปลี่ยนหื้อเปิ้น น้ำเอามาถวายไปหั้น เปลี่ยนหื้อเปิ้น สงสารนี่ 7 วันเดี๋ยวมาถวายเปิ้นนั้น 6 ค่ำแล้วนะ เอามาก็ไปหยอดเปลี่ยนหื้อเปิ้น นะ ครูบาอาจ๋ารย์นี่ ศรัทธาญาติโยมติดต๋ามคลื่นสีขาว ฟังแต๊ฟังหวานเนี่ย หมู่นี้เนาะ ฟังแล้วก็โหลดไว้พร้อมนะ อันนี้ก็ฟังตวยแล้วก็ทำงานตวย ฟังแล้วก็สานส้าสานก๋วยนี่ตวย เอาไปใส่กะลำ แก่นละ 4 บาท 3 บาท 4 บาทเนาะ 4 บาทเกิ่งเจ้า 4 บาทเกิ่ง 5 บาทก็บ่ได้เตื้อกะ เจ้า บ่ได้แล้วก็ตอกนี่มันแปงอยู่เจ้า อ๋อ ตอก 300 เศษเนี่ย ใผบ่ฮู้เนี่ย 5 บาทเกิ่ง ใผบ่ฮู้เนี่ย สนใจ๋ ตุ๊ลุงยองก็มี ตุ๊ลุงดอยก็มี เนาะ โหลดไว้ ตุ๊ลุงดอยบอกว่าอัน ถ้ามีเวลาชวน ใจ้ ไอ้แม่มันนั้น วัดมันมีปัญหาหยังอะ แต่ป่าจ๊านี่ คนตี้เปิ้นติดข้องอยู่ในป่าจ๊าก็มีเอกอะ สัมภเวสี แต่ไปปลดปล่อยเปิ้น เออ ไปปลดปล่อย ไปเอาบุญไปหื้อเปิ้น เฮาก็ยังบ่นึกบ่ฝันเนาะ เอาหื้อเปิ้น บุญแต๊นะ พอดีตะคืน อุ้ย ได้ยินท่านน่าจัดรายการ ก็เลยโทรบอกแม่ไล แม่ไลเขาบ่โทรหา ก็ถ้าจะบ่บอกว่าท่านจะมา แม่ไลก็เลยอู้เนาะ แม่เจ้าฮู้ก่อนแล้วเหรอ เออ บ่ใจ้ เออ แม่บ่ฮู้ แม่อุไรฮู้ เออ นั่นกะ อุไรบ่บอกคือแม่ แม่โทรมา ผมก็เลยว่าเนี่ย ท่านจัดรายการเนี่ย อุไร ตี้ป่าจ๊าแม่ปาง พอตอนนั้น ประตูบ่ได้อู้เด้อ 8 โมง เออ ตอนนั้นนะ แล้วมันบ่ได้อู้ ตี้อู้เปิ้นก็เลย อุไรอู้ว่า เออ ท่านเปิ้นจะมา เออ อันได้เนาะ ติดต่อกั๋น เมื่อเจ๊านี่ก็ติดต่อกั๋นว่า ท่านใดอุไรจัดก๋านเด้อ ติดต่อหาบอกแม่เด้อ เออ คือมันก็โทรหากั๋นเนาะ อ๋อ น่ะ แม่จึง อุ้ยเพ็ญขึ้นมาประมาณ10 โมงปลายเนาะ เจ้านะ ยังกับเกยหันมาแล้วนี่ อุ้ยเพ็ญ ยังกับเกยหันมาแล้วนี่ หน้าอย่างอี้ หันในโทรศัพท์ แจ้เฮากะ อ๋อ เฮายังกับเกยหันอี่แม่เมื่อก่อนนี่ หน้าเปิบๆ อี่มีนัก หน้าเปิบๆ งามๆ อี่มีนัก น่ะ ศรัทธาญาติโยมก็ได้มาเยี่ยมยามถามทุกข์สุขเนาะ อู้จ๋ากั๋น หาโอกาสยาก ถ้าบ่ได้เดินธุดงค์อย่างอี้ก็คงบ่ได้มาปบปะหมู่อี่แม่เขาเนาะ วันนี้ได้มาปบปะกั๋นแล้วก็บุญตึงเปิ้นตึงตั๋วเนาะ เฮาก็มีบุญวันนี้ต้องขอบคุณสารถีปุ้นนะ แปลกเหมือนกั๋นนะ บ่ใจ้ฮู้จักกั๋นมาก่อนกับอี่ป้อนะ กับแม่ธัญพรเปิ้นก็จัดคนมาลงตั๋ว เอาคนตี้เปิ้นสนิทกับปี้น้องตางเพศตวยอะ เปิ้นก็บ่ได้หันกั๋นเป๋นเมินมาแล้วเนาะ บ่ฮู้กี่ปี๋เนาะป้อเนาะ ดู สมัยขายหมูน้อยปุ้นแล้วอะ เออ เออ เจ้าก็กึ๊ดเถิงป้อเซลละ เจ้าตึงว่าแม่น ถ้าว่าอยู่ริมวัดเนาะ สาธุ สาธุเนาะ พอแล้ว พอไลฟ์แม่เราบ่หันสักเตื้อ เอ